తెలంగాణ మరియు ఆంధ్రప్రదేశ్ ప్రజలకు శుభ సాయంత్రం. ఈరోజు నేను ఇవ్వవలసిన మన వాతావరణ రిపోర్ట్‌ని నేను మీకు తెలియజేస్తున్నాను. ముఖ్యంగా తెలియాల్సిన విషయం ఏంటంటే, గత 2 రోజుల నుండి తగ్గుముఖం పట్టిన ఈ మన వర్షాలు మళ్ళీ తిరగబడ్డాయి. తెలంగాణ మరియు ప్రదేశ్ ఈ 2 రాష్ట్రాలలో గత వారం రోజుల నుండి వర్షాలు పడుతూనే ఉన్నాయి. ఈ మధ్య 2 రోజులుగా మనకు కొద్దిగా తగ్గుముఖం పట్టాయని అనుకుంటున్న సమయంలో, ప్రజలు కొద్దిగా వాళ్ళ విధులలో పాల్గొంటున్న సమయంలో మళ్ళీ అవి వర్షాలు పెరగడం మొదలుపెట్టాయి. సో, ఈ రోజు నుండి మరో 72 గంటల వరకు వర్షాలు పడుతూనే ఉంటాయని వాతావరణ శాఖ వారు మనకు తెలియజేశారు. కాబట్టి ప్రజలందరూ వారి కార్యక్రమాలు గానీ, వారి విధి విలాపాలు గానీ, అత్యవసర సమయాలలో బయటికి రావాల్సిన సమయాలేమైనా ఉంటే వాటిల్లో మాత్రమే చూసుకోండి మీ కార్యక్రమాలు. అన్నెసెసరీ ఎవరు కూడా బయటికి రావద్దు. ఉత్తర తెలంగాణలో ఈ రోజు వరకు యెల్లో అలర్ట్‌లో ఉంది. ఇక రేపటి నుండి రెడ్ అలర్ట్‌లోకి మారనుంది. అట్ ద సేమ్ టైమ్ ఆంధ్రప్రదేశ్ కూడా మళ్ళీ భారీ వర్ష సూచన చూపిస్తున్నారు. కాబట్టి ప్రజలు అప్రమత్తంగా ఉండండి అని వాతావరణ శాఖ వారు హెచ్చరిస్తున్నారు. తెలంగాణ ప్రజలకు మరియు ఆంధ్ర ప్రజలకు చెప్పాల్సిందేంటంటే, ముఖ్యంగా స్కూల్ చిల్డ్రన్ ఎవరైతే ఉన్నారో బడికి వెళ్ళే పిల్లలందరూ చాలా జాగ్రత్తగా స్కూల్‌కి వెళ్ళవలసిందిగా మనవి. అదేవిధంగా ఉద్యోగస్తులు మరియు మహిళలు మీరు బయటికి రావాల్సిన సమయాలలో మీ వర్షాలను చూసి మీరు జాగ్రత్తగా మీరు ధరించవలసిన రెయిన్ కోట్స్, ఈ మన అంబ్రెల్లాస్ ఏవైతే తీసుకోవాల్సిన వస్తువులు ఉంటాయో దానికి ప్రికాషన్స్ తీసుకొని బయటికి రావాల్సిందిగా నా మనవి. ముఖ్యంగా చిన్న పిల్లలు బయటికి వచ్చే ముందు ఆ వర్షంలో ఎక్కడైనా కరెంటు తీగలున్నాయా? కరెంట్ ఏమైనా పాస్ అవుతుందా? ఎక్కడైనా గుంటల్లాగా కనిపిస్తుందా? అక్కడ అలా వెళ్ళకుండా, ఆడుకోకుండా, బయటికి రాకుండా వాళ్ళను కాపాడండి పెద్దవారు. సో, పెద్దవారు బయటికి తీసుకెళ్ళండి పిల్లల్ని. తీసుకొచ్చి నెమ్మదిగా ఇంట్లో దించండి. స్కూల్‌కి వెళ్ళి వాళ్ళ ఇంటికి వచ్చేంత వరకు జాగ్రత్తగా కాపాడండి. మీరు కూడా ఎవరైతే పెద్దవాళ్ళు ఉన్నారో మీరు కూడా కొంచెం జాగ్రత్తగా ఉండండి. సో, వాతావరణ శాఖ వారు హెచ్చరిస్తుందేంటంటే, ప్రజలు ఎవ్వరు కూడా వీలైనంత మట్టుకు బయటకు రాకండి. మీ విధి విధానాలలో మాత్రమే బయటికి రావాల్సింది నా యొక్క మనవి. థాంక్ యూ.